वै नमः। रूपार्थपुष्पम् इन्द्रादिदशदिक्पालेभ्यो वै नमः। दीपार्थपुष्पम् ताम्बूलार्थपुष्पम् इन्द्रादिदशदिक्पालेभ्यो वै नमः। नैवेद्यं पुष्पम् इन्द्रादिदशदिक्पालेभ्यो वै नमः। ॐ धूपार्थपुष्पं सर्वदेवदेवीभ्यो वै नमः। दीपार्थपुष्पं सर्वदेवदेवीभ्यो वै नमः। वै नमः। एतत् सम्प्रदानं विघ्ननाशाय नमः। ক্ষেত্রপাল্লায় নমঃ। ওম গাং গাং গণপতায় নমঃ। বাবার কাছে বস। মনসায় নমঃ। লোপার্থপুষ্পং গাং মনসায় নমঃ। তাম্বুলার্থপুষ্পং গাং মনসায় নমঃ। নৈবেদ্যং পুষ্পং গাং ওই নমঃ। এহি সূর্যাং সহস্র তেজ রাশি অনুকম্পয়মান ভক্তাকাঙ্ক্ষি সূর্যায় নমঃ। ইন্দ্রাদিশিকলভ্যায় নমঃ। ওম এতৎ সম্প্রদান বিঘ্ননাশায় নমঃ। ওম কাঞ্চনমূলায় নমঃ। ওম এতৎ সম্প্রদান বিঘ্ননাশায় নমঃ। ওম পাপহং পাপকর্মাহং প্রাপত্য। ওম ঋদ্ধিং ভবন্তু ভবন্তু। ওম ঋদ্ধিং ভবন্তু ভবন্তু। ওম ঋদ্ধ্রোতাং ওম ঋদ্ধ্রোতাং ওম ঋদ্ধ্রোতাং। ওম এতৎ সম্প্রদান হ্রীং বিষ্ণবায় নমঃ। ওম এষ চন্দনং ওম দুর্গায় নমঃ। রূপার্থপুষ্পং হ্রীং দুর্গায় নমঃ। তাম্বুলত্ব পুষ্পং হ্রীং দুর্গায় নমঃ। নৈবেদ্যং পুষ্পং ওম হ্রীং দুর্গায় বিষ্ণবায় নমঃ। ওম অপবিত্র পবিত্র সর্বাহং ব্রতং গতঃ বিভজৎসরে পুণ্ডরীকাক্ষং সভাজ্যং ভন্তরায় শুচি এষ গন্ধং ওম হ্রীং দুর্গায় নমঃ। শিবায় শান্তায় করুণাত্রপে হেতবে নিবেদয়ামি চ মাতং তাং গতি পরমেশ্বরী রণীকুল ভয়দাং মৌলিবন্দন দুরেখাং শঙ্খচক্রকৃপানাং ত্রিশিকমপি ত্রিদশ পরিবৃত্তাং সেবিতং ওম হ্রীং শিবায় নমঃ। ওম শিবায় শান্তায় করুণাত্রপে হেতবে নিবেদয়ামি চ মাতং তাং গতি পরমেশ্বরী স্বাধা। হরবং সুলতনং গজেন্দ্রং সুন্দর প্রসঙ্গগন্ধালুব্ধমোদুপবল্লল ঘণ্টস্থালদন্তঘাতবিদারিত সিংহসভা কাম বন্ধশৈলাসুতাসুतं গণপতিসিদ্ধিপ্রদং কামোদয়ং ওম হ্রীং শিবায় নমঃ। ওম হ্রীং গং গণেশায় নমঃ। দীপার্থপুষ্পং গং গণেশায় নমঃ। দীপার্থপুষ্পং।